안녕하세요 여러분. 건강의 지름길을 알려드리는 건강디자이너 민은장TV 내과 전문의 민미심입니다. 8강에서 위식도 역류질환의 원인을 살펴보았습니다. 앞으로 9강부터는 위식도 역류질환과 연관된 증상들을 한 가지씩 말씀드리겠습니다. 이 시간에는 후두 부위에 관계되는 증상을 살펴볼 것입니다. 식도와 후두의 해부학적 관계를 이해하시면 왜 위식도 역류질환이 후두 부위에 많은 불편함과 증상을 야기하는지 쉽게 이해되실 것입니다. 후두는 기관 입구, 그러니까 숨쉬는 구멍이죠. 기관 입구의 특수한 구조로 기도의 일부임과 동시에 음식물을 먹을 때 음식물 덩어리가 기도로 들어가지 않도록 차단하는 장치가 됩니다. 숨을 쉴 때는 후두개가 열려 있고 음식물 넘길 때는 후두개가 성대를 덮으며 식도 입구가 열립니다. 식도는 이미 연도 운동이 반복되고 있으므로 자연스럽게 음식을 위로 내려보내게 되는 것입니다. 위식도 역류질환에 의해 야기되는 후두부 증상은 결론적으로 후두의 기능을 방해하는 것입니다. 즉 숨쉬기와 음식물 삼키는 것이 불편해지게 되는 것이지요. 그래서 기침, 목 간질거림, 또 후두염에 의한 목 통증, 음식물 삼킬 때 잘 넘어가지 못하고 역행하는 살에 걸림, 또 삼키기 어려움, 목의 이물감, 쉰 목소리 등이 나타나는 것입니다. 그 중에서 기침에 대해서는 조금 더 자세히 말씀드리겠습니다. 기침은 여러 가지 원인에 의해 생기는 증상입니다. 상하기도, 복부, 횡격막 부위에서 시작된 여러 가지 질환에 의한 신경 자극이 뇌에 전달되어 복부 근육의 급격한 연축, 또 위식도 역류, 후두부의 자극이 연결되어 나타나는 반사작용입니다. 먼저 후비루라고 해서 그 비인두 쪽으로 해서 목 근처 호두 부위까지 어떤 분비물이 내려가는 후비루가 야기가 되면 기침이 유발됩니다. 흔히 감기라고 하는 바이러스성 상기도 감염, 비인두염, 또 알러지를 포함한 다양한 비염, 또 충농증이라고 흔히 일컫는 구리염 등이 대표적 질환입니다. 또 후두염 자체는 직접적이고 강력한 기침의 원인입니다. 바이러스에 의해 생기는 경우도 있고 흔히 위식도 역류 자체에 의한 후두염도 흔한 기침의 원인입니다. 기관지는 우리 몸으로 공기가 들어가는 조직이 되겠죠. 기관지, 이게 주기관지고요. 또 좌우로 가지가 나뉘게 되는데 대부분 흉골 쪽 중심 쪽에서 이제 좌우로 나뉘게 됩니다. 이런 기관지, 또 폐, 늑막에 다양한 염증이 생길 때 또는 우리가 인지하지 못하는 사이 어떤 종양 같은 것이 생길 때에도 기침을 유발할 수 있는데 초기부터 기침이 생기지 않는 경우가 생각보다 많습니다. 그래서 다양한 그 임상 양상을 봤을 때 호흡기 질환이 의심될 때는 반드시 흉부 엑스선 촬영을 하는 것이 중요한데요. 기침이 없어도 호흡기 질환이 의심될 때는 반드시 흉부 엑스선 촬영을 하는 것입니다. 또 그 외에 심장 질환이 있거나 또 신장 질환이 있거나 또 갑상선 질환 등에 의해서 몸에 부종이 생길 때, 특히 폐 부종이 생기거나 심박수 증가가 생길 때도 기침의 원인이 될 수 있습니다. 여러 가지 원인 중에 위식도 역류 질환은 식도 하부의 직접적인 염증과 경련을 일으키고요. 또 그런 과정이 식도의 상부로 향하여 반복되어 역류성 후두염이 생깁니다. 즉 식도 상부의 병들은 결국은 식도 후두의 자체 염증이 되는 것이죠. 그래서 식도 하부의 움직임의 변화가 생기면 또 기침을 나타낸다고 말씀드릴 수 있습니다. 결론적으로 위와 식도 상태 자체, 그다음에 스트레스가 있는지 없는지, 또 수면을 잘 하시는지, 또 수면 자세가 어떤지, 또 일하는 자세, 또 복부 비만 상태 등 여러 가지 변수에 의해서 기침 증상도 다양하게 나타납니다. 초기에 경미한 그 식도 하부 염증만 살짝 있을 때는 그 자극이 굉장히 급격해서 오히려 간헐적이면서도 급작스러운 기침이 특징입니다. 그래서 컬럭 이렇게 하는 기침들이 있을 수 있고요. 때로는 식사 중에도 살에 든 것 같다 하는 생각이 들면서 기침이 나올 수도 있고 또 소화가 안 되는 것 같다 하면서 나타나는 기침이 있을 수 있고요. 또 말을 하거나 걸을 때 나타나는 기침이 비교적 초기 식도염이 있을 때 나타나는 기침입니다. 점차 식도염이 반복되다가 식도하부 관략근이 느슨해지고 약해지면 서서히 체한 느낌처럼 명치나 목에 불편함이 자주 나타나고
또 목에 뭐가 붙어 있는 것 같아서 이걸 뱉어내려고 하면서 기침을 하게 됩니다. 때로는 한번 기침을 하면 연속적으로 점차 위가 식도 방향을 자꾸 쉽게 건드려지게 됨으로 해서 가래 같은 것을 이제 호소하시게 되고 또 자꾸 그걸 뱉어내고 싶은 생각이 듭니다. 낮보다 밤에 기침하는 횟수가 늘어나기도 합니다. 좀 더 진행이 되면 나중에는 식도 하부로 위 부문부가 위 꼭대기 부분에 이렇게 살이 살짝 탈출되는 현상이 생긴다고 했죠. 그런 일이 생기는 일정 기간 동안에는 기침이 잘 나타나지 않습니다. 오히려 목에 가래라든지 이물감이 생기는 시기가 있어서 이 시기에는 오히려 후두염이라든지 식도 문제가 없어진 것 같다라는 생각이 들 수가 있는데요. 그래서 기침을 하게 되면 심지어 구토할 것 같은 증상이 오히려 더 주된 증상으로 나타내지고요. 또 가래를 뱉어내야 기침이 멈추는 경우도 있습니다. 주로 이제 가래를 동반하는 기침일 때는 식도랑 위 사이의 어떤 움직임이나 그 상처의 변화가 좀 오래됐다라고 생각을 할 수가 있는 것이죠. 결론은 기침을 할 때는 반드시 위가 식도로 역행하는 위식도 역류가 동반되고요. 또 위식도 역류의 상황이 반복돼서 생기는 어떤 질환 상태가 있을 때는 또 기침을 나타내기가 쉬운 그런 상태가 된다는 거 굉장히 중요한 것 같습니다. 이런 이유로 해서 기침이 나타나면 즉시 가능한 원인을 찾아보는 겁니다. 그러면서도 일단은 식도나 위의 상태를 안정시키지 못하는 기침의 상황을 빨리 억제를 시켜주는 것이 중요합니다. 그래서 여러 가지 원인이 다 파악이 됐을 때 특별한 원인이 없다라고 하면 항상 위식도 역류 질환을 염두에 두고 기침을 관리하여야 합니다. 후두부가 간질거리거나 뭔가 목에 걸린 듯 할 때 무조건 강하게 뱉어내려고만 하지 마세요. 가글을 하면서 가볍게 목에 걸린 것만 이렇게 살짝 뱉어내는 것이 좋습니다. 너무 콱 끌어올리듯이 뱉지 마십시오. 그리고 가능하다면 특별한 문제가 없다면 가급적 복식호흡을 하면서 따뜻한 물을 먹고 기침을 참아주는 것도 후두나 식도를 좀 안정시킬 수 있는 방법이 되겠습니다. 여러분 요즘에 코로나로 어쩌다 기침을 하면 굉장히 주변 분들한테 눈치가 보일 겁니다. 미리미리 위식도 흐름을 잘 유지하면서 또 적당한 시기에 기침의 원인을 빨리 찾아내서 정확하게 치료를 받도록 하세요. 건강의 지름길 민원장TV 여러분과 함께합니다. 속을 보면 삶이 보인다. 여러분 다음 시간에 봬요.